주 예수를 더욱 사랑. 세상은 세상 떠날 때 이 세상 떠날 때 찬양하고 숨쉴 때 하는 말 이것일세. 다만 내 비는 말 더욱 사랑합니다. 더욱 사랑. 아멘. 우리 주님의 이름 높여드립시다. 주 예수의 이름 높이세. 온 땅을 덮는 깃발처럼 모든 사람들 진리를 보며 길 대신 주를 다시 한번 주 예수의 이름 높이세. 온 땅을 덮는 깃발처럼 모든 사람들 진리를 보며 길 대신 주를 알리. 주 예수여 높임을 받으시옵소서. 주 예수여 높임을 좀 빨리 찬양하겠습니다. 주 예수의 이름 높이세. 온 땅을 덮는 깃발처럼 모든 사람들 진리를 보며 길 대신 주를 알리. 주 예수여 높임을 받으시옵소서. 주 예수여 높임을 받으시옵소서. 한 걸음씩 전진하며 이 땅을 정복해가네. 기도로 무기 삼으며 원수는 무너지리. 주 예수의 이름 높이세. 온 땅을 덮는 깃발처럼
예수여 높임을 받으시옵소서. 주 예수여 주 예수여 높임을 받으시옵소서. 주 예수여 주 예수여 높임을 받으시옵소서. 주 예수여 주 예수여 높임을 받으시옵소서. 찬양함의 기쁨을 찬양함의 기쁨을 감사함의 평안을 간구함의 하나님 알도록 하셨네. 나의 가장 낮은 마음 나의 가장 낮은 마음 주께서 기뻐하시고 일에 큰 기쁨을 느끼게 하시는도다. 내가 지쳐 무력할 때 주님 내게 힘이 되시고 아름다운 하늘나라 내 맘에 주시는도다. 우리에게 축복하신 하나님 사랑 낮은 자를 높여주시고 낮은 자를 높여주시고 아멘. 아름다운 하늘나라 아름다운 하늘나라 허락하시고 내 모든 것 예비하시네. 찬양함의 기쁨을 감사함의 평안을 간구하네. 하나님 알도록 하셨네. 다시 한번 찬양함의 기쁨을 찬양함의 기쁨을 감사함의 평안을 간구함의 하나님 알도록 하셨네. 아멘. 우리 계속해서 다시 한번 찬양할 텐데요. 여러분, 주님은 우리의 어떤 분이십니까? 주님 우리의 어떤 분이십니까? 한마디로 정리하면 주님 우리의 사랑이시고 주님은 우리의 생명 되십니다. 믿으십니까? 예, 그 주님이 우리에게 다시 한번 우리의 고백을 받기를 원하십니다. 우리의 첫사랑 되신 그 주님을 박수치면서 함께 다시 한번 찬양하겠습니다. 목소리 좀 높여서요. 예, 원키로 할게요. 예수 나의 첫사랑 되시네. 내 첫사랑 존자 되신 그리스도 예수 찬양하리. 보좌 앞에 나의 삶이 향기로운 제사로 주께 드려지기 원하네. 다시 한번 예수 나의 첫사랑 되시네. 내 첫사랑 지존자 되신 그리스도 예수 찬양하리. 보좌 앞에 나의 삶이 향기로운 제사로 주께 드려지기 원하네. 오직 주만 바라보면 나의 삶을 드리네. 다른 길은 찾지 않으리. 나의 온전한 열정과 나의 찬양 되시네. 주의 길을 따라가리라. 다시 한번 예수 나의 첫사랑 되신 내 첫사랑 지존자 되신 그리스도 예수 찬양하리. 보좌 앞에 나의 삶이
찬양 되시네. 주의 길을 따라가리라. 보자 앞에 나의 삶이 향기로운 제사로 주께 드려지기 원하네. 보좌 앞에 나의 삶이 향기로운 제사로 주께 드려지기 원하네. 오직 주만 바라보며 나의 삶을 드리네. 다른 길을 찾지 않으리. 나의 온전한 열정과 나의 찬양 대신에 주의 길을 따라가리라. 우리 함께 영광의 박수 올려드립니다. 할렐루야. 영원한 사귐에 날 초대하시네. 주님을 누리며 사는 것, 날 지으신 대로 날 부르신 대로 주님과 함께 걷는 삶, 이것이 영원한 삶, 이것이 영원한 삶. 참 하나님과 그 아들 아는 삶, 이것이 영원한 삶, 이것이 영원한 삶. 내가 주 안에 주는 내 안에 늘 거하는 삶. 우리 다시 한번 영원한 사귐에 날 초대하시네. 영원한 사귐에 날 초대하시네. 주님을 누리며 사는 것, 날 지으신 대로 날 부르신 대로 주님과 함께 걷는 삶, 이것이 영원한 삶, 이것이 영원한 삶. 참 하나님과 그 아들 아는 삶, 이것이 영원한 삶, 이것이 영원한 삶. 내가 주 안에 주는 내 안에 늘 거하는 삶, 이것이 영원한 삶, 이것이 영원한 삶, 이것이 영원한 삶. 참 하나님과 그 아들 아는 삶, 이것이 영원한 삶, 이것이 영원한 삶. 내가 주 안에 주는 내 안에 늘 거하는 삶. 예, 그렇죠. 우리 주님 우리를 초대하시고 이 자리로 불러주신 줄 믿습니다. 언제나 우리의 찬양의 고백을 받기를 원하시고 우리의 믿음을 사용하길 원하시는 그 주님이신 줄 믿습니다. 이 자리로 나오신 주님, 지금 여러분들을 주님께서 축복하고 또 여러분들이 주님께서 여러분들 그 믿음을 가지고 기뻐 받으실 줄 믿습니다. 우리 다시 한번 그 주님 앞에 감사의 영광의 박수 올려드리며 나아가겠습니다. 할렐루야. 이 한 곡 저희 한 곡 더 찬양하고 잠시 쉬어가는 시간을 갖도록 하겠습니다.
우리 같이 옆에 있는 지체분들에게 축복하면서 이 시간 좀 손을 좀 향해서 같이 찬양하셨으면 좋겠어요. 하나님은 너를 만드신 분이라는 찬양이 다 아시죠? 네, 옆에 계신 분들한테 같이 축복합시다. 하나님은 너를 만드신 분, 너를 가장 많이 알고 계시며, 하나님은 너를 만드신 분, 너를 가장 깊이 이해하신단다. 하나님은 너를 지키시는 분, 너를 절대 포기하지 않으며, 하나님은 너를 지키시는 분, 너를 쉬지 않고 지켜보신단다. 그의 생각 셀 수 없고, 그의 자비 무궁하며, 그의 성실 날마다 새롭고, 그의 사랑 끝이 없단다. 하나님은 너를 원하시는 분, 하나님은 너를 원하시는 분, 이 세상 그 무엇 그 누구보다 하나님은 너를 원하시는 분, 너와 같이 있고 싶어하신다. 하나님은 너를 인도하는 분, 하나님은 너를 인도하는 분, 광야에서도 멈춤에도 하나님은 너를 인도하는 분, 푸른 초장으로 인도하신다네. 그의 생각 셀 수 없고, 그의 자비 무궁하며, 그의 성실 날마다 새롭고, 그의 사랑 끝이 없다. 그의 생각 셀 수 없고, 그의 자비 무궁하며, 그의 성실 날마다 새롭고, 그의 사랑 끝이 없단다. 그의 생각 셀 수 없고, 그의 생각 셀 수 없고, 그의 자비 무궁하며, 그의 성실 날마다 새롭고, 그의 사랑 끝이 없단다. 우리 목소리로만 다시 한번 고백하겠습니다. 그의 생각 셀 수 없고, 그의 자비 무궁하며, 그의 성실 날마다 새롭고, 그의 사랑 끝이 없단다. 그 끝없는 한없는 그 주님의 사랑
오늘도 저희가 나와서 찬양한 지는 6월부터 나와서 찬양을 했는데 정말 하나님의 은혜를 날마다 나올 때마다 경험을 하는 것 같습니다. 물론 저희가 같이 우리가 교회에서 예배를 드리고 찬양을 많이 알고 계시는 찬양들은 있겠지만 그래도 나와서 이렇게 예배한다라는 것이 얼마나 새롭고 또한 우리의 신앙과 우리 믿음을 좀 고백하는 시간이 되는 것 같습니다. 오늘 그래서 저희가 나올 수 있는 때까지는 나와서 계속 주님을 고백하고 찬양하고자 합니다. 예. 잠시 제가 좀 잠깐 쉬어가면서 하려고 했는데요. 너무 또 시간이 오래 지체되면 좀 힘들 것 같아서 계속해서 좀 찬양하고자 합니다. 저희가 준비한 곡은 총 한 12곡 정도 되는데 몇 곡 안 남았습니다. 그래서 중간에 같이 혹시 나와서 이렇게 좀 감동되시는 분은 나오셔서 찬양하셔도 좋을 것 같고요. 그래서 같이 또 나누고자 하시는 분 있으면 얘기해 주셨으면 좋겠습니다. 너의 우편에 그늘 되시니 낮의 해와 밤의 달도 너를 해치 못하리. 하나님은 너를 지키시는 자 너의 환난을 명쾌하시니 그가 너를 지키시리라. 너의 출입을 지키시리라. 눈을 들어 산을 보라. 눈을 들어 산을 보아라. 너의 도움 어디서 오나. 천지 지으신 너를 만드신 여호와께로다. 하나님은 너를 지키시는 자 너의 우편에 그늘 되시니 낮의 해와 밤의 달도 너를 해치 못하리. 너를 해치 못하리. 하나님은 너를 지키시는 자. 하나님은 너를 지키시는 자 너의 환난을 명쾌하시니 그가 너를 지키시리라. 너의 출입을 지키시리라. 너의 출입을 지키시리라. 같이 눈을 들어 산을 보라. 눈을 들어 산을 보아라. 너의 도움 어디서 오나. 천지 지으신 너를 만드신